ఈరోజు మన వీడియో ఏంటంటే మేము వేటకి ఎలా వెళ్తామో ఈరోజు నేను చూపిస్తాను పదండి. ఇప్పుడు అదే మమ్మల్ని బోట్ ఎక్కించుకొని తీసుకెళ్తుంది లోపలికి. లాస్ట్గా అయితే మమ్మల్ని అయితే మా బోర్డు గారు అయితే తీసుకొచ్చింది. ఇంకా వెళ్ళడానికి అయితే ట్రై చేస్తున్నాం. అప్పుడు అందరూ బోట్లన్నీ ఎత్తుకుంటున్నారు. ఇప్పుడు టైం అయితే ఇంకా షార్ప్ 7 అవుతుంది. 7 కాబట్టి ఇప్పుడు కరెక్ట్గా బయలుదేరాలి. చూసారు కదా ఎలా వెళ్తుందో బోట్ అయితే బాగా వెళ్తుంది. ఓకే, ఇప్పుడు అయితే మేము అక్కడ దూరంగా ఉన్నారు కదా, అక్కడికైతే వెళ్ళాలా. అక్కడైతే రైలు అంట అటు ఇటు చూసుకొని అక్కడికి వెళ్ళి వల వేసి ఇప్పుడైతే వలయడంగా అయితే చూస్తున్నాం. ఇక్కడైతే చేపలు రైలు అయి పడతాయని అన్నారు. అందుకే అటు చూసి రైలు ఉంటే వేసేస్తాం. లాస్ట్కి అయితే వల వేసేసాం. చూసారుగా వల ఎలా వేస్తున్నారు. అలా వల వేసుకుంటూ అలా ముందుకు వెళ్తూ ఉంటారు. వల వేస్తా వెళ్ళిపోవడమే. చూసారుగా ఎలా వెళ్తున్నారు. అలా వల వేసి స్పీడ్ మీద వెళ్తూ ఉంటారు. మేము కూడా వల వేస్తాం. అలా ఇస్తూ ఉండడమే. చూసారుగా ఎలా లాగుతున్నారో అలా లాగించడం. ఇక్కడ వ్యూ అయితే బాగుంటుంది. చూసారు ఎలా ఉందో. చూసారుగా ఎంత లోపలికి వచ్చామో. దీనికి మించి లోపలికి అయితే వెళ్ళరు. ఇది వచ్చేసరికి అయితే ఆ బోటు చూడడానికి బాగానే ఉంటుంది. కానీ దీనికన్నా బాగుండేది మాత్రం వ్యూ. సన్సెట్ అయినప్పుడు, సన్ రైజ్ అయినప్పుడు అయితే ఇక్కడ బాగుంటుంది. అది చూసారుగా మొత్తం బోట్లే. వాళ్ళు కూడా ఇలాగే లాక్కెళ్తూ ఉంటారు. ఇప్పుడైతే వల లాగే టైం అయింది.
బాబాటుగా లాగేసి చేసాడు. వల అయితే లాగాం కానీ ఎక్కువగా అయితే రైలు లేవు. మొత్తం అంతా కొండ షాప్ వచ్చింది. దానివల్ల ఇప్పుడు దగ్గరికి వెళ్ళి వల వేయాలి. మీకు కూడా పీతలు రొయ్యలు కావాలనుకుంటే మాత్రం మార్కెట్కి వెళ్ళి కొనుక్కోండి. మార్కెట్లో తక్కువ రేటు ఉండొచ్చు. ఇప్పుడైతే ఆ పెద్దబోటి దగ్గరికి వెళ్ళాలి. అక్కడైతే రైలు అంట. అక్కడికి వెళ్ళి వల వేసి చూద్దాం. ఇందులో ఇప్పుడైతే అక్కడికి వెళ్తున్నాం. అక్కడ కూడా రైలు ఉంటే ఓకే, రైలు లేకపోతే ఇంటికి వెళ్ళడమే. చూద్దాం ఒకసారి వేసి రైలు ఉంటే. లాస్ట్కి అయితే వచ్చాం. ఆ బోటు వెనక్కి వెళ్ళి వలేస్తే చాలు, ఎందుకంటే అక్కడ రైలు ఉన్నాయి. వల అయితే వేసేసాం. ఆ పక్కనే కూడా వల వేస్తున్నారు.
చూశారు కదా ఎలా అయితే వల వేసారో, అలాగే నా ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. అప్పుడే నేను చేసే వీడియోలు కూడా మీకు వస్తుంటాయి. చూసారుగా, 1 గంట 3 గంటల వరకు ఇలా లాగుతూ ఉంటారు వల మొత్తం. పెద్ద బోట్లు వచ్చేసరికి అయితే మిషన్తో లాగుతూ ఉంటారు. అదే చిన్న బోట్లు అయితే ఒక 2 మనుషులు ఉండి వాళ్ళే లాక్కుంటూ ఉంటారు. ఇప్పుడైతే ఇంటికి వెళ్ళే టైం అయింది. టైం వచ్చేసరికి అయితే షార్ప్ 4 అవుతుంది. కాలేజ్కు ఇంటికి వెళ్ళాలి. వల అయితే ఎత్తుతున్నాం చూసారు కదా. అది తెలిసి అయితే ఇప్పుడైతే ఏం పడలేదు అనుకుంటా. అటు వెళ్దామా? ఏది ఇదా? ఎల్లప్పుడు పడేస్తాం కదా, ఎల్లప్పుడు తోందాం. చూశారు కదా, ఇప్పుడు కూడా ఏమి లేవు. స్ట్రైట్గా ఇంటికి అయితే వెళ్ళిపోవడమే.
ఇప్పుడైతే దగ్గరికి వలేయడానికి అయితే వెళ్దాం అనుకుంటున్నాం. వాళ్ళు కూడా వలేయడానికి అయితే వెళ్తున్నారు. చూడండి వల అయితే ఎలా వేస్తున్నాము. వల మొత్తం వేసిన తర్వాత ఈ తోట మొత్తం అయిపోయేంత వరకు స్పీడ్గా పోనిస్తూ ఉంటాం. ఇప్పుడైతే ఇంటికి వెళ్ళే టైం అయింది. ఇప్పుడు 3 గంటల వరకు అయితే లాగించాము వల. ఇప్పుడు వల అయితే ఎత్తేసాం. ఇప్పుడు దెబ్బకి వెళ్ళి రైలు చేపలు మొత్తం ఏరాలి. ఇప్పుడైతే పడ్డ చేపలు అయితే ఇవే. దీని పేరు వచ్చేసరికి అయితే తేకి. తెలుసు, అందుకే జాగ్రత్త పెట్టుకున్నా. దీన్ని వచ్చేసరికి అయితే సేవ్ చేయడం ఉంది నాకు, అందుకే దీన్ని నీటిలో ఆడేద్దాం అనుకుంటున్నాను. లాస్ట్కి అయితే ఇంటికైతే వచ్చేసాం. దాదాపు దగ్గరలోనే ఉన్నాం. దిబ్బకైతే వచ్చేసాం. ఇక్కడ బోర్డు కట్టేసి రైలు అవి వేరుకోవాలి. చూసారు కదా, అందరూ కూడా ఇంటికి వస్తూ ఉంటున్నారు. చూసారు కదా, దిబ్బకైతే వచ్చేసాం. అందరూ వచ్చిందాక ఉండి వచ్చేంత వస్తుంది ఎక్కించుకోవడానికి. అది ఎక్కేసి ఇంటికి వెళ్తాం. నేనైతే ఒక చేపని సేవ్ చేశాను కదా, దాన్ని అయితే నీటిలో వదులుతాం. చూసారు ఎలా ఉందో, ఇంకా బతికే ఉంది. ఓకే, వెళ్ళిపోయింది. ఇంకా మీకు మరిన్ని వీడియోలు కావాలనుకుంటే మాత్రం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. కింద ఉన్న బెల్ ఐకాన్ కూడా గట్టిగా కొట్టండి. ఇంకా మీకు మరిన్ని వీడియోలు కావాలనుకుంటే మాత్రం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.